멤버 구성이 아주 굉장히 크고요. 한 사람씩 본인 생각을 떠들어 주시죠. 안녕하세요. 먼저 순서를 할게요. 하나, 둘, 셋, 예! 반갑습니다. 안녕하세요. 엑소랑 리더 크리스입니다. 안녕하세요, 엑소 멤버 랩입니다. 안녕하세요, 엑소 무한입니다. 안녕하세요, 엑소 파워지십니다. 안녕하세요, 엑소는 첸입니다. 안녕하세요, 엑소는 구입니다. 안녕하세요, 엑소의 박원입니다. 저는 깜짝 놀랐어요. 뭐지? 이렇게 가만히셔. 저는요, 멤버 3명이 중국 국적이에요. 4명이야! 중국 나머지 2명이 한국인인데, 대화는 어떻게 나누세요? 이렇게 소통이 잘 되시는지 궁금한데요? 저희가 크리스! 6명이 모였을 때 대화는 한국어로 하는데요. 네. 왜냐면 저랑 채인 같은 경우는 아직 중국어가 좀 익숙하지 못해서 나머지 4명 멤버들이 한국어를 너무나 잘하기 때문에 네. 한국어로 예를 들어 한국어로 말하면 편할 거예요. 그러면요, 지금 즉석으로 한번, 야, 우리 오늘 저녁 식사 뭘로 할까? 나는 오늘 안 먹을래. 한번 대화나 여기 항상 저랑 되게 게임이 시작하는 네, 한번 해보세요. 무한이 오늘 저도 너무 보고 싶어요. 나 곱창 오고 싶어. 곱창. 저는 삼겹살요. 저 삼겹살 먹고 싶어요. 좋아요. 삼겹살로 꾸미게 될 겁니다. 네. 굉장히 많은 중에 곱창 함께 봅시다. 아니, 삼겹살도 좀 귀엽게 말씀하시네요. 크리스! 사드리고 싶은데. 자, SM은요, 이 유명 소속사죠. SM에 소속된 팀인데. 근데 이 SM에 들어가기 위해서 오디션을 치는 게 굉장히 어려울 텐데, 그때 오디션 때 좀 살짝 보여주실 수 있을까요? 많이 생각은 안 나지만. 크리스 춤춰! 처음 생각했어 너와 날 만난 이후로 바보한 것 같아 하지만 네 말이야 이 노래 들리니 SM의 이 노래가 중국 차트에서 1위를 할 정도로 인기 노래하고 있는데 앞으로 여러분